일주일 만에 새 단장을 끝낸 유압 장작 배기 장치. 일단 누워있던 것이 서 있고 한눈에 봐도 튼튼해 보이는데요. 얼마나 좋아졌는지 실제 테스트를 해볼게요. 먼저 유압 호스를 트랙터에 연결을 하고요. 시동을 켜면 준비 끝이에요. 그 속도는 빨리 할 수 없어요, 이거. 그래도 올리면 되지. 다음에는 저걸로 만들려고. 모다로 이 빵빵 때리는 거. 예. 해봐. 이거 사람이 잡고 있어야 돼. 어우, 씨. 오. 야, 이 십자로 딱, 아이디어다. 이러면 그냥 박살나지. 이런 거뭐 쪼갤 거나 있나? 그래서 보강만 진짜 아니라. 밑에가 빠른 게 반듯한 게 없나? 좋아, 좋아. 이건 나무도 아니래. 이걸 이제 그가하게 갈아야 된단 말이야. 오, 완벽하다, 완벽해. 야, 그럼 속도만 진짜 빠르면 딱 좋은데. 속도 타령만 하는 개철씨인데요. 뭔가 이유가 있겠죠? 꽁이는 이렇게 썼어. 이 칼을 아, 자를 거나 있나 이거. 나랑 이게 옹이? 나무가 작게 여기 딱 걸리고 십자로 딱 달아놔야 되는데. 이건 잘 됐네. 이제 칼날만 이거 이빨 달아야지. 완전 잘리잖아 그냥. 마지막. 제대로 경륜이 있어야지. 이게 제대로 안 돼 있으면 사람 같아요. 나무가. 그냥 막 가지고. 나무가 박살나잖아. 이게 반이. 이제 칼날만 갈면 돼. 어우야. 됐어. 칼날 이거요? 딱 갈아야지. 나를 간다고. 정확하게. 날 좋은데? 열 갈아야지 이 뭉텅하잖아. 이제 걸 수 있도록만 해놓은 거야. 이게 이제 여기에 트랙터에 부착할 수 있도록만. 됐잖아 이러면 이제 완벽하잖아. 이러면 이제 저 뭐야 색칠 싹 하고 여도 보강 밑에 봐라.
철판 막 저렇게 된 걸로. 이게 안 먹잖아, 이제. 아무리 눈비도, 그죠? 아주 만족스러워하는 천지본 회장님인데요. 과연 다른 사람들의 평가도 그럴까 모르겠네요. 재료비만 그래도 그렇지. 고물상에 가서 40개로. 그러니까. 다 하려고 하면 새 걸로 하려고. 그 이번에 그럼 10만 원 더 추가된 게 바니라. 아니야, 이번에 이거 다시 이거 뚫어 왔잖아. 이거 뚫어야 될 거 아니야, 이거. 이거 리프트. 링크하고, 이거 링크하고, 이거 다 뚫어야 될 거 아니야. 이거 뚫고, 그 선반으로 뚫어야 될 거 아니야. 그래, 이 대가 있어야, 이거 걸 거 아니야. 저번에는 요거까지 있었고, 저번에 이거 보강 안 했고, 그냥 실험한다고. 근데 이거 안 돼가지고 했는데, 안 돼. 이거 높이 갖고 하는 거는, 저 있잖아. 빔 있잖아. 그래갖고, 이게 모다가 회전을 하면서 암으로 돌면서 땅땅 때리는 거 있잖아. 그건 근데 빨라. 근데 이게 빠르면 좋을 것지만, 이 장작 할 때 여기서 장작 옹이 갖고 놓고, 다친다고, 빠르면은. 너무 빠르면은. 튀면, 장작 튀면. 그래, 빠르면 긋고 니가 장사하냐. 장작을 여기 있을 거 아니야. 그럼 가져다가 장작을 놓고 패가지고 또 정리를 해야 되고 옆에 그 떨어진 거. 1초 만에 니가 그걸 다 할 수 있냐. 그래. 일이 안 그래, 일이란 거는. 야, 바로 설득이 된 개철 씨인데요. 일단 뭐 굵기나- 장작을 패다가 다칠 일은 거의 없을 것 같네요. 오케이, 오케이.